บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ เฮาก็มาเบิ่งผลมันออกนำกันพี่น้อง หกโตเนาะ มันออก 46 07 02 โอ้ยพี่น้องเอ้ย เสียดายนำข้อยบ่พี่น้อง ซุมเจ้าว่าบ่ โอ้ยเนาะพี่น้องเนาะ นี่เด่นมันมาคู่กันเลยพี่น้องนี่ เข้าทั้งสองโตเลยเนาะ สำหรับตัวเด่นเนาะ แต่ว่าบ่าวภูมิเจาะบ่มีเนาะ 07 บ่มีพี่น้อง มีแต่ 05 06 บ่มี 07 พี่น้องเอ้ย เสียดายอยู่พี่น้อง สำหรับตัวเด่นนี่เข้าเนาะพี่น้องเนาะ นี่แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้อง ก็เสียดายเนาะพี่น้องเนาะ นี่ เสียดายนำบ่าวภูมิเนาะพี่น้องเนาะ นี่ก็ไปกันต่อเนาะพี่น้องเนาะ อันนี้ก็ตัวเลขก็ถือว่าเข้าเนาะพี่น้องเนาะ เข้าแต่ตัวเด่นเนาะ แต่ว่าบ่าวภูมิเจาะบ่เข้าพี่น้อง ก็ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ บาดนี้ก็งวดวันที่ 30 เนาะพี่น้องเนาะ บาดนี้สิ้นเดือนเนาะ งวดสิ้นเดือนพอดีเนาะพี่น้องเนาะ อ่ะ ไปกันต่อเลยพี่น้อง ไปตามกันต่อเนาะพี่น้องเนาะ งวดวันที่ 30 เนาะ เสียดายอยู่พี่น้องที่บ่าวภูมิเจาะบ่เข้า เข้าแต่เด่นพี่น้องเอ้ย เสียดาย เสียดายเนาะพี่น้อง สำหรับงวดวันที่ 30 เมษาบาดนี้ 467 สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ งวดสุดท้ายของเดือนเมษาพี่น้อง สำหรับงวดสุดท้ายของเดือนเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันว่าภูมิสิให้เด่นตัวใดดีพี่น้อง แต่ว่ามันก็ยังได้เด่น ตามสูตรก็เด่นสองคือเก่านั่นแหละพี่น้องเอ้ย 20 บ่ สองกับสาม สองกับศูนย์นี่แหละ เด่นสองกับสามนี่แหละพี่น้อง 46 10 17 19 เนี่ยก็ยังได้เด่นตัวเก่าอยู่พี่น้อง แล้วก็ 23 2 7 9 นะ สำหรับเด่นเนาะ งวดวันที่ 30 เนาะ บ่าวภูมิก็สิขออนุญาตเอาสูตรนี้เนาะพี่น้องเนาะ นี่ สุดท้ายของเดือนเนาะพี่น้อง สำหรับตัวเด่นเนาะพี่น้องเนาะ นี่ก็ให้เด่นไปที่ 8 9 0 เด่น 8 9 0 เนาะพี่น้องเนาะ นี่ สำหรับงวดสุดท้ายของเดือนเนาะพี่น้อง เด่น 8 9 0 พี่น้อง แต่ว่าเด่นเนาะก็ให้เด่น นี่ 9 กับ 0 เนาะพี่น้องเนาะ 8 คือตัวรองเนาะพี่น้อง นี่ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ งวดสุดท้ายของเดือนเนาะ สักสามตัวเม็ดเดียวเนาะพี่น้อง 792 อ่ะ นี่เด้อพี่น้อง บาดนี้เฮาก็มาจับคู่นำกันเลยพี่น้อง บาดนี้ สำหรับแนวทางเนาะ ชุดจับคู่เนาะ ชุดเด่น จับชุดเด่นก่อนเนาะพี่น้องเนาะ ขอให้เด่น 9 กับ 0 เนาะ มันก็ได้ตัวเก่าพี่น้อง 02 ก็มีเนาะ นะ ก็มาจับคู่นำกันเลยพี่น้อง บาดนี้ หนึ่ง สอง สาม สำหรับตัวเด่น บางเทื่อที่บ่าวภูมิจับให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะพี่น้อง ก็จับชุดเด่นก่อนเนาะ ชุดเด่นก็สิมีอยู่ 91 92 93 01 02 03 นี่เนาะพี่น้อง 81 82 83 พี่น้อง ก็ได้เก้าประตูเนาะพี่น้องเนาะ เพราะยังบ่าวภูมิยังมาใส่สูตรนี้ เพราะว่ามันได้น้อยเนาะพี่น้อง เด่นไปที่เก้านี่ กันไว้นำก็ดีพี่น้อง 97 อ่ะ นี่เด้อพี่น้อง สำหรับแนวทางเนาะ หวยลาวพัฒนางวดวันที่ 30 เนาะพี่น้องเนาะ ถ้าเฮาใส่สูตรนี่เนาะ ก็นี่ 8 90 เนาะ อีกสูตรหนึ่งก็ได้เด่น 2 กับ 3 แล้วก็ 1 กับ 2 มันได้เด่นตัวเก่าเนาะพี่น้องเนาะ นี่ ถ้าว่าไผมักแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สำหรับมื้อนี้ก็เข้าแต่นี่ล่ะเนาะพี่น้อง เข้าแต่ตัวเด่นพี่น้องเอ้ย เสียดายอยู่พี่น้อง เข้าแต่เด่น แต่ว่าเจาะบ่เข้าพี่น้อง เสียดายอยู่พี่น้อง นี่นะเนาะ เข้าแต่เด่นนี่ เด่น 02 นี่ สูตรนี้ก็เด่น 9 กับ 0 แต่ว่าบ่าวภูมิเจาะบ่มี 02 06 07 ก็บ่มี 0 เสียดายอยู่พี่น้องเอ้ย นะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เด้อพี่น้องเด้อนี่ บางเทื่อตัวเด่นมาเนาะ บางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าก็เป็นไปได้เนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องเพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ สบายดีครับ